อ้ จักครับ พอดีไป ไปลำบากไปยากเนาะ โอ้ ยังเป็นตมอยู่เลยพี่น้องเอ้ย รถไถยังเที่ยวบ่ได้ดอก แต่บางคนก็บืนมาอยู่นี่ มันยังบ่แห้ง เออ รถจักรพอไปได้ โอ้ มืดเลย ฮอดห้วยปานนี้บ่เห็นหยัง ฮอดห้วยแล้ว ฮึบ อ๋อ โถ่ โกนห้วยพี่น้องเลย โอ้ น้ำไหลอยู่นี่ เอา กบห้วยปิดแล้ว มาบาดนี้ มืดมืด ไปพี่น้องเลยเนาะ แต่ว่าสิค่ำมาจักอันนี้เนาะ เอา กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสุขุสุคนเนาะ พบกับช่องบ่าวอำเภอมื้อนี้ก็กำลังสิย่างเมือบ้านพี่น้องเนาะ แต่นะแม่ตู้มันมานอนนา เพราะว่ามื้อนี้ทางบ่าวอำเภอน่ะ เมือวันเกิดหลานนนท์เนาะ พอดีว่าทางภรรยาแล้วก็ลูกสาวเมือแต่เมื่อวานนี่พี่น้องเลย ทางบ่าวอำเภอก็เอางัวเอาหยังเขาแล้วกับเมือ หลังสิย่างเมือพี่น้องเลย เพื่อฮอดบ้านนี่ย่านยังค่ำอยู่ จนมืดพุ้นแหละ ว่าฝนก็ตกมายิบมาย่อยหมด เขาคนชุกหลายเนาะ ก้อยเบิดละ เผาย่างครับพี่น้องเอ้ย เอา อาบน้ำอาบในแล้ว เอางัวเข้าคอกแล้ว ย่างเมือ เดี๋ยวถ่ายบรรยากาศ โอ้ตาย ของเครือ ของเครือพี่น้องเอ้ย โอ้ ตะเว็นแดงแล้วพี่น้อง โอ้ โอ้ ไปฮอดบ้านเนาะ โอ้ ธรรมดาเด้นี่ เดี๋ยวกลับกล้องก่อนเด้อพี่น้องเอ้ย มืดแล้วพี่น้องเอ้ยเนาะ โอ้ เขาเจ้าก็ยังหลายอยู่แถวนี้ เขากลางเนาะ เขาโด เขากลางเนาะ ตอนนี้กำลังพาย่างพี่น้องเนาะ ภาพก็สิสั้นๆ หน่อยนึง เพื่อฮอดบ้านนี่ก็ โอ้ โอ้ มิมอยู่ ค่ำแล้วมัน เมือวันเกิดหลานพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นก็มาดินน้ำหมู่กับเมือนำลูกนะ ลูกเมียนอนเฮือน ลูกว่าสิมาก็เลยเมือเนาะ พี่น้องเอ้ย ก็สิถ่ายบาง เป็นบางช่วงบางตอนนะ บางเผยพออยากแดดนะ พอได้สิค่ำ บ่เห็นหุงเด้พี่น้องเอ้ย โคมไฟก็บ่ได้เอาเมือ เมือค่ำแน่มื้อนี้ เพราะว่า เพื่อเอางัวเอาหยังเข้าคอก อาบน้ำอาบในเนาะ ไป เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเด้อ พามานี่ขวมมาอีกทงหนึ่งพี่น้องเด้อ เพิ่นฮอดบ้านประมาณสามทง หนึ่ง สอง สาม สองนูนนะพี่น้องเอ้ยเนาะ วิดนูนนี่หนึ่ง นี่ยังอีกทงหนึ่ง โอ้ และห้วยพี่น้องเลย ยังมีอยู่ ค่ำลง ค่ำลงบาด เอาไว้ปวดขา จับตัดเขา เสาหนึ่งเลยพี่น้องเนาะ เฮาบ่เฮ็ดหยัง เฮาฟ้าวย่างเอา ย่านมันค่ำ มันมืดหั้นนะพี่น้อง แต่ก็ยังบ่ทันได้ว่ามืดพอปานใดเนาะ ยังแจ้งอยู่พี่น้องเอ้ย ช่วง 5 โมงปลายๆ เกือบ 6 โมง กลับอยู่ไฮ่อยู่นาเฮา อยู่บ้านเฮา ประมาณนี้พี่น้องเอ้ย บางคนก็ค่ำแล้วก็พากัน ผู้เมือผู้นอนหั้นแหละเนาะพี่น้องเอ้ย คนกับลูกหลานเข้าโฮงฮ่ำโฮงเฮียนก็นอนอยู่เฮือน เที่ยวเมือเที่ยวมา แต่ว่าข้าวเขาเจ้านี่ยังหลายพี่น้องเนาะ ยังหลายอยู่ ทั้งข้าวกลางแล้วก็ข้าวงัน ไปทางไหนวะ ลัดผิดแล้วแหละ นี่ ลัดไฮ่นา เพราะว่าไฮ่นาเพิ่นเกี่ยวแล้ว เร่งให้มันฮอดห้วยไวๆ พี่น้องเอ้ยเนาะ เพราะว่าสิค่ำ โอ้ เมื่อกี้นี่เฮามานูนนั่นพี่น้อง โอ้ นูนตัวนั้น วิทย์นูนป่าไม้นี่ก็ส่องไปก็เห็นนา แล้วก็มีอีกท่ง เพิ่มมาอีกท่งหนึ่ง ผมพากห้วยไปอีกท่งหนึ่งก็เดียวเห็นบ้าน ผู้ย่างไวเด้ แต่ว่าผู้ย่างช้าแน่นี่ มืดตื้อๆ เลยนะพี่น้องเอ้ย ก็มีคนเมือหลายอยู่ ยังเพราะว่ามีหมู่ย่างเมือเนาะ โอ้ เจ้ากำลังสิย่างเมือ เห็นบ่พี่น้อง มืดอะ บ่มีหยังเลย ย่างแต่โตเลยพี่น้อง กับกระเป๋าเนี่ย ถ่ายบรรยากาศเมืองทาง ตอนค่ำๆ พี่น้องเลย คนนี้ครึ้มฟ้าครึ้มฝนอยู่ ตกก็บ่แฮงดอกพี่น้องเนาะ พอมันยิบมันย่อยเนาะ ค่ำแท้ๆ มัน โอ้โห โอ้ ทางรถฮอดแล้วเนาะ จักหน่อยก็ได้แก่ข้าวเมือแหละพี่น้อง พี่น้องเนาะ ก็ยังมีคนย่างมาคือกัน ค่ำๆ ข้าวงามแท้ ลม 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 นี่นาเราก็เกี่ยวแล้ว ใกล้สิได้มีทางรถแก่ข้าวแก่น้ำเมือแล้วพี่น้อง เอาเจาะทางรถมาเอาข้าวแล้ว เอามานู่นนะพี่น้องกิน ค่ำเข้า ค่ำเข้าบัด ก็เริ่มแตกไปแล้วเนี่ย ทางรถ รถถอกรถไถ ใกล้สิเที่ยวอะไรเลยพี่น้อง เอา ใกล้สิฮอดห้วยแล้วพี่น้องเอ้ย ปุ๊บ เด้ ห้วย ถ้าย่างนี่คือว่าไกลอยู่เนาะ จากนามาบ้าน อากาศลมห่วยๆ เลยพี่น้องเอ้ย อาบน้ำห้วยเย็นๆ เกี่ยวข้าวเกี่ยวน้ำให้เมื่อย ครับนะ มีเสียงรถคนมานำหลัง อันนี้จะเป็นทางห้วย ฮอดห้วยแล้ว แล้วต้องข่มห้วยใหญ่พุ้น มื้ออื่นก็ได้ออกมาเกี่ยวข้าวพี่น้องเอ้ยเนาะ ข้าวกลางนาตรงนั้น ทางแม่รุ่นเพิ่นไปเกี่ยวแล้ว มื้ออื่นทั้งเกี่ยวทั้งมัดทั้งขน สวนมันได้นี่ เอาพี่น้อง ฮอดห้วยจั่งต่อกันอีกเนาะ เด้ รถเขาเจ้ามาเมือบ้าน ก็มืดให้ได้พี่น้อง ฮอดห้วยแล้ว ภาพอาจจะบ่อยากแจ้งปานใดละ เปิดไฟก่อน ลงห้วย โอ้ จักครับ พอดีไป ไปลำบากไปยากเนาะ โอ้ ยังเป็นตมอยู่เลยพี่น้องเอ้ย รถไถยังเที่ยวบ่ได้ดอก แต่คนก็บืนมาอยู่นี่ มันยังบ่แห้ง เออ รถจักรพอไปได้ โอ้ มืดเลย ฮอดห้วยปานนี้บ่เห็นหยัง ฮอดห้วยแล้ว ฮึบ อ๋อ ตะโกนห้วยพี่น้องเลย โอ้ น้ำไหลอยู่นี่ เอา ข่มห้วยบิดแล้ว มาป่านนี้ มืดมืด ใกล้จะเห็นบ้านแล้ว ทางก็ยังยาเนี่ย หก พี่น้องเอ้ย เปื้อน เจ้าเอาตานๆ มาใส่เนาะ พอไปได้ เอ้ย บิดห้วยขึ้นมาก็เห็นบ้านเลย พี่น้องเอ้ย ผู้ ไฟหุงแล้ว เด้ พี่น้องเอ้ย เห็นบ้านแล้ว ผู้ ยังอีกไกลอยู่ ดูไปอีกท่งนึง ไปท่งนี้ พอดีสามท่ง ไปฮอดนาฮอดเฮือน ธรรมดา โอ้โห ฮอดบ้านแล้ว ฮอดบ้านจนค่ำพี่น้องเอ้ย มืดแล้วเนาะ ไปซะพี่น้องเอ้ย เดี๋ยวฮอดเฮือนฮอดซานก่อน ทางบ่าวเผยกะ เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเด้อเนาะ ยังบ่ทันจบคลิปดอก เพราะว่ามันยังมืดพี่น้อง บ่เห็น ต่อกันอยู่เฮือนพี่น้องเอ้ย มาฮอดเฮือนฮอดซานแล้วพี่น้องเอ้ยเนาะ สบายดีป้าลุงก่อนลูก สบายดีป้าลุง เออ เฮ็ดหยังคือแต่งตัวงามแท้มื้อนี้ วันเกิดอานุ่น เออ วันเกิดอานุ่นน่ะเพิ่นบ่ โดย ดีใจ ดีใจ โอ้ย จะได้กินเค้กอีกแล้ว โดย เออ อย่าดื้อเด้อลูกเด้อ โดย อยากกินกินเลยเด้อ เมื่อคืนนี่นั่น อัน ว่าคิดฮอดพ่ออยู่ คิดฮอดพ่อ ว่าอยากไห้ อยากไห้ โดย แต่บ่กล้าไห้ บ่กล้าไห้ คิดฮอดพ่อน่าอยากไห้นะ ย่านพ่ออันผีกองก้อยลักไปขึ้นสวรรค์นี่ ทันบ่ โดย เออ ได้กินหยังแหน่มื้อนี้ ได้กินกะปุ้น ไปเอาแม่ยังทันได้เบิดเต็มหม้อพุ้น ป้ายังทัน อันคนกินก็ยังบ่เบิด เออ จะกินเป็นมื้อเลยบ่เบิดบ่มื้อนี้ บ่ บ่ได้กินเลย เออ เขาถามกินแต่เค้ก กินแต่เค้ก โดย เออ ของมักบ่เค้ก ของมัก ใส่ชุดสีชมพูต้องเนาะ เออ ไปซะพี่น้องเอ้ยเนาะ ตอนนี้กะทางบ่าวเผยกะมาฮอดเฮือนฮอดซานแล้วกะ เป็นเสื้อเป็นหยังแล้วกะสิพู้นแหละ ไปร่วมงานวันเกิดลูกชายบ่าวแสนเนาะ ทางอานุ่นน้อยว่าซั่นเนาะ วันเกิดเพิ่น วันเกิดลูกสาวหล่านี่ ปีใหม่พอดี อันนี้เดือนหนึ่งเนาะ เดือนหนึ่ง ปีใหม่พอดีเลย ว่าปากเฮานั่นมันว่ามัน มันโป่งขึ้นน่ะ มันไข่น่ะ เฮาฉีกออก มันเจ็บ อยู่ไส อันอยู่เฮือนอันนู้นหั่นนี่ เออ นี่นะ เออ ทาติ๊กบ่ ซบแตกบ่จัก ซบแตก ซบแตกเนาะ เลย อ่ะ ไป ถ้าพี่น้องเอ้ยเนาะ ทางบ่าวเผยกะ ก่อนอื่นก็จะได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้องเนาะ ตอนนี้ขอขอบคุณขอบคุณ FC พี่น้องเบิดสู่คู่สู่คน ที่ติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ กับกดข้ามโฆษณาบ่าวเผยไปเนาะ ขอบคุณขอบคุณ FC เด้อเนาะ อยู่ดีมีแฮง ปรารถนาสิ่งใดขอให้ได้สมบังดังใจปรารถนาเนาะ เอ้า สบายดีป้าลุงก่อน สบายดีป้าลุง พบพ้อกันใหม่ พบพ้อกันใหม่ บาย บาย เอา โอเค พี่น้องเอ้ย ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจทางบ่าวเผยเด้อ พี่น้องเอ้ย ย่างมาเพื่อสิฮอดจนค่ำเนาะ เอา พบพ้อกันตอนต่อไปในมื้ออื่นเนาะพี่น้องเด้อ สำหรับมื้อนี้ สบายดี สบายดี บ๊ายบาย